กราบสวัสดีกับ FC พี่น้องเกษตรกร สำหรับเช้ามื้อนี้วันที่ 18 ตุลา กลางเดือนเลย กลางเดือนเข้ามาแล้วเด้อ มาเบิ่งธรรมนัสซัดเดือดเลยพี่น้อง ธรรมนัสถือว่า โอ้ จะถือว่าเป็นจั่งใดก็บ่ฮู้เนาะ กะเบิ่งเอาพี่น้อง คนดุ คนเดือด คนจริงบ่เนาะ เขาเนาะ งัดนายทุนซัดเดือดเลย ว่ายังบ่พอ กล่าวว่าในส่วนของที่ผ่านมารัฐบาลมัวเอาอกเอาใจกับพวกนายทุน ซึ่งร่ำรวยอยู่แล้ว เอามาฟังเบิ่งแฟ้มภาพแฟ้มข่าวซะก่อนเนาะครับเนาะ เรื่องข้าวโพด พี่น้องรู้ไหมว่าเขารับซื้อเนี่ยในความชื้นเท่าไหร่ ราคา 9 ถึง 10 บาทต่อกิโล แต่ทำไมมันอยู่กับชาวบ้านก็ 4 บาท 5 บาท ไอ้พวกคนกลางพวกนี้ต้องฟันคอทิ้ง ผมเรียกมาเนี่ยครับ ขอโทษนะครับ มีบริษัทบริษัทหนึ่งไม่อยากเอ่ยชื่อ เขาใช้ข้าวโพดปีหนึ่ง 1.5 ล้านตัน ผมบอกเจ้าของบริษัท ซึ่งผมสนิท บอกพี่ครับ ขออนุญาตให้กลุ่มสหกรณ์โดยกระทรวงเกษตรเนี่ย คุณไปสร้างสหกรณ์เข้มแข็งรับซื้อชาวบ้านโดยตรง แล้วคุณก็อบหรือจะทำอะไรก็ได้ ส่งโดยตรงเลย ผ่าน ไม่เอาพ่อค้าคนกลาง ที่เขาเรียกอะไรนะพ่อค้าคนกลางอะ หลง หยง ใครอย่ามาชื่อหยงนะ ผมไม่ชอบ เรามัวแต่ไปเอาใจฝรั่ง ภาษีเพดานภาษีสหรัฐอเมริกา ผมกับอาจารย์แหม่มต่อสู้มาว่าภาคเกษตร เรายอมได้ยังไง ให้นำโน่นนำนี่เข้ามาหมด แล้วคนไทยจะไปปลูกจะไปเลี้ยงอะไรมาขายได้ล่ะ ราคาทุกวันก็แย่อยู่แล้ว ผมไม่ยอมหรอกครับ แล้วผมอยู่ตรงนี้เนี่ย อย่าคิดเลยว่าจะได้เข้ามาได้ง่ายๆ ภาคเกษตร เข้ามาคุณต้องดูกฎหมายไทยเป็นหลัก ไม่ใช่ว่าคุณจะให้เราเป็นทำสัญญาทาสกับคุณ ไม่เอา นี่ครับ ในส่วนของแฟ้มภาพแฟ้มข่าว ท่านร้อยเอกธรรมนัส ผู้กองธรรมนัส พรหมเผ่า เป็นจั่งใด เจ้ากระทรวงเกษตรและสหกรณ์ เจ้า ท่านว่าท่านจะปราบปรามเบิดเด้ ในส่วนของพวกนายทุน แล้วก็บ่เอาใจซุมเจ้านายพร้อมเด้เพิ่น ท่านผู้กองธรรมนัสเพิ่นจะบ่เอาใจเจ้านาย ก็คือจะบ่เอาใจพวกคนรวย แล้วก็พวกนักการเมือง หรือว่าพวกกลุ่มนายทุน รวมไปถึงกลุ่มในส่วนของเอาใจพวกฝรงฝรั่งว่าซั่นเพิ่นว่า อันนี้ที่เพิ่นเว้า ที่เพิ่นปราศรัยมาเนาะครับเนาะ ก็มารอเบิ่งว่ามันจะเป็นจั่งใด ตอนนี้นี่ภาวนาอย่างเดียวก็คือให้เพิ่นมาซ่อยเรื่องราคาข้าวซะก่อน ตามที่ร้อยเอกธรรมนัส พรหมเผ่าที่เพิ่นว่าไว้ก็คือ ตันละบ่เกินตาม 10,000 บาทนะ บ่ต่ำกว่า 10,000 บาท บ่แม่นตันละ 10,000 บาทเด้ เพิ่นบอกว่าราคาข้าวนาปีน่ะจะต้องไม่ต่ำกว่า 10,000 บาท ก็ตอนนี้ก็คือบ่ต่ำอีหลีเนาะครับ ก็คือบ่ต่ำอีหลี เปิดตลาดมา 2 มื้อ เปิดโรงสีมา 2 มื้อ ก็คือเมื่อวานกับมื้อนี้ เมื่อวานนี่ได้ 12,500 มื้อนี้ทางพุ้น อำเภอสตึก ทางอำเภอสตึกนี่จังหวัดอิหยังเนาะ จังหวัดศรีสะเกษบ่ฮะ สตึก บุรีรัมย์บ่ เออ บุรีรัมย์ อันนั้นราคาตันละ 10,000 เท่าใด 13,000 กิโลละ 13 บาทอะ กิโลละ 13 บาทเนาะครับเนาะ ก็ได้ราคาข้าวก็ถือว่าได้ดีอยู่เด้เนาะครับนะ ก็ถือว่าได้ดีอยู่ เพราะว่าช่วงนี้นี่ราคาข้าวที่เห็นๆ นี่ก็คือราคาข้าวนี่เป็นที่ชื่นตาชื่นใจอยู่พี่น้อง เปิดราคาข้าวมานี่ถือว่าปีนี้มาสูงอยู่ เรทมาสูงอยู่เนาะครับเนาะ แต่ว่ามันมาสูงช่วงนี้ซื่อๆ เด้นี่ อีกจักหน่อยก็ลดลง ราคาข้าวน่ะ อีกจักหน่อยก็ลดลงเนาะครับเนาะ แถวบ้านชุมชนบ้านพ่อใหญ่กันก็กำลังเกี่ยวเมื่อวานนี่ เกี่ยวเมื่อวานนะนี่ อันนี้เกี่ยวเมื่อวานเนาะครับเนาะ ชุมชน หมู่บ้านใกล้เคียงกันนี่ล่ะ เพิ่นเกี่ยวเมื่อวาน แต่ว่าสังเกตเบิ่งของเพิ่นอยู่นาโคกเด้พี่น้อง อยู่นาโคกนาโนนพุ้น อยู่ในป่าพุ้นล่ะ แต่ว่าของเพิ่นนี่ โอ้ย เหลืองสุกดีคัก นี่กำลังเก็บเกี่ยว รถเกี่ยวกับรถเกี่ยวซื้อมาใหม่ แหกหมานเลย ได้เกี่ยวก่อนหมู่เนาะครับเนาะ ได้ข้าวใหม่เกี่ยวก่อนหมู่พร้อม อันนี้เป็นข้าวเจ้า ดกข 15 ข้าวเจ้า ดกข 15 ก็ถือว่าเพิ่นแหกหมานเนาะครับเนาะ แหกหมาน นี่ ก็ถือว่าแหกหมานเลยแหล้ว ได้เกี่ยวก่อนหมู่พร้อม รถเกี่ยวก็ออกมาใหม่นี่พี่น้อง ก็ถือว่าเป็นความโชคดีของเพิ่น แต่ว่าทั้งนี้ทั้งนั้นเด้ ทั้งนี้ทั้งนั้นนี่ ราคาข้าวนี่ ตอนนี้มันราคาอยู่ 13,000 แม่นบ่ แต่ว่าบางหม่องก็บ่ได้เด้ บางพื้นที่ ราคาข้าวนี่ เวลาชาวนานี่ เวลาจะขายนี่ ต้องเช็คดีๆ ซะก่อนเด้อ เพราะว่าบางเทื่อบางที่ในหมู่บ้านเดียวกัน ในชุมชนเดียวกัน มีอยู่สองสามร้าน แบบบ้านพ่อใหญ่กานต์นี่ ตำบลเดียวนี่ มีอยู่หนึ่ง สอง สาม สี่ มีสี่ที่เหมาะ มีสี่ มีห้าที่หม่องขายน่ะ มีห้า ถ้าบ่ขายข้ามโขงข้ามเขตเด้ มีห้าหม่องพุ้น เพราะฉะนั้นก็เช็คซะก่อน เพราะว่าบางเทื่อบางที่ หนึ่ง ราคาสูง แต่ว่าสิ่งมันแข็งก็มีเนาะครับเนาะ ก็คือโกงตาชั่ง โกงตาซิ่งก็มี อย่างที่สองก็คือเปิดซื้อคือกัน แต่ว่ามันอาจจะต่ำไป มันอาจจะต่ำไป ราคาบ่คือหมู่เนี่ย มันอาจจะต่ำไปกว่านั้นเนาะครับเนาะ บางเทื่อบางที่นี่ เพิ่นซื้อราคาสิ่งมันบ่แข็ง สิ่งมันปกติ สิ่งมันมาตรฐาน ราคามันก็มาตรฐานจังซี่เนี่ย โอเคเลยเนาะครับเนาะ เพราะฉะนั้นเกษตรกรชาวนาเฮา ถ้าเฮาจะขายข้าว บ่ว่าหม่องใดล่ะ ต้องเช็คซะก่อนเด้อ ต้องโทรเช็ค โทรถามซะก่อน เจ้แหน่ เฮียแหน่ เปิดละบ่ มื้อนี้เปิดเท่าใด ราคาไปเท่าใดแล้วเนาะครับเนาะ โอ้ย ปีกายนี่ พ่อใหญ่กานต์จะเล่าให้ฟัง ปีกายเนี่ย พ่อใหญ่กานต์ไปขายสองรอบ มื้อเดียวได้ไปขายสองรอบ สองทุ่ง ไปขายสองรอบ ตอนเช้ามาพ่อใหญ่กานต์ขายทุ่งหนึ่ง ได้ 12,500 ข้าวสดเด้ ข้าวสด เกี่ยวสดๆ แล้วไปขายเลย 12,500 ตอนบ่ายมา เกี่ยวสดคือกัน เกี่ยวเรียบร้อยแล้วเอาไปขายหม่องเดียวกันเลย ราคา 12,300 ลดบาดนี้ เพิ่นว่าตอนบ่ายมาข้าวลดเด้อว่าซั่น ราคาลดลงเด้อว่าซั่น พ่อใหญ่กานต์โทรไปหาพุ้นแล้ว โรงสีใหญ่พุ้นแล้ว เพิ่นว่าราคายังปกติอยู่ว่าซั่น เห็นบ่ แต่ละร้านบ่คือกันเด้ เห็นพอข้าวเข้ามาหลายๆ นี่ เพิ่นลดลงเด้อบัดนี้ เพิ่นลดราคาข้าวเฮาลงเด้ เห็นข้าวเข้ามาหลายๆ นั่น เพิ่นจะลดข้าวเฮาลงเลย นั่น ราคาข้าวนั่น โอ้ กินเฮาไป 200 บัดนี้น่ะ กินเฮาไป 200 เนี่ย ก็ถือว่าเพิ่นได้กินแล้วเด้นั่น ตันละ 200 เฮาไปขายทีละ 3 ตัน เพิ่นก็ได้กินไป 600 แต่ยังบ่พอเด้ เพิ่นก็จะเอาไปบวกเพิ่มในส่วนการกินกำไรเพิ่นอีกเด้ โอ้ พ่อใหญ่กานต์ว่าอิหยังก็ได้เนาะเขาเนาะ กดชาวนาแท้ นี่แหละเพิ่นเอิ้นว่านายทุนกดชาวนาพี่น้อง นายทุนกดชาวนา แบบนี้ละ เคยบ่ เข้าไปเอาข้าวไปขายนี่ บางร้านเด้ บางร้านเอาข้าวไปขายนี่ ลูกน้องเพิ่นจะแล่นนำรถเด้ ลูกน้องเพิ่นน่ะจะแล่นนำรถเลย ไปซวกข้าว เอาเหล็กยาวๆ เหล็กสแตนเลสยาวๆ ซวก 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 ซวกข้าว เอาข้าวออกมา บางหม่อง บางบ่อนเพิ่นก็เอามือตรงแล้วก็เบิ่ง โอเค ผ่าน ให้เท่าใดเลยเด้ ให้ราคาเท่านี้เท่านี้เลยเด้อ แต่ว่าบางหม่องบ่เป็นจั่งซั้นเด้ ถ้าเป็นโรงสีใหญ่นี่บ่เป็นจั่งซั้นเนาะครับเนาะ ซวกเรียบร้อย เพิ่นก็เอาใส่ถาดไว้ ใส่ถาดเรียบร้อย เพิ่นก็เอาไปสีเด้อมื้อนี้ เพิ่นมีเครื่องสีน้อยเด้ สีเบิ่งเม็ดข้าว เพิ่นเบิ่งเม็ดข้าวแล้ว เพิ่นเบิ่ง เพิ่นก็จะคัดเม็ดข้าว ข้าวเป็นจั่งใด ข้าวโปนข้าวเหนียวมาบ่ ข้าวมีความชื้นหลายบ่ ข้าวมีปัญหาจั่งซั้นจั่งซี้บ่ สิ่งเจือปนหลายบ่เด้ ถ้ามีสิ่งเจือปนหลายเพิ่นก็หักเด้ เพิ่นเอาไปชั่งไปหยังเรียบร้อยแล้ว ความชื้นเท่าใดเท่าใดนั่น เพิ่นฮู้เลยพี่น้อง โกงเพิ่นบ่ได้เนาะครับเนาะ โกงเพิ่นบ่ได้ แต่ว่าส่วนมากมีแต่เพิ่นน่ะจะมาโกงราคาเฮา ราคายามไปส่งนี่ อุ้ย ราคาสูงเติบเด้ ราคาสูงเติบ แต่ว่ายามมาซื้อนี่กดลงบัดนี้ ถามว่า เอ้า เกษตรกรชาวนาเฮามันจำเป็นได้ขายเด้พี่น้อง เอาไปฮอดหม่องแล้วเนาะครับเนาะ มันจำเป็นได้ขายเด้ มันจำเป็นขายเด้ บางหม่องบางบ่อนนั่น เพราะว่าหนึ่งมันไกล สองเอาไปแล้ว เอาไปขายแล้วก็ขายไปโลดแล้วเนาะ บางเทื่อบางทีอีกโฮงสีหนึ่งบัดนี้ พ่อใหญ่กานต์ลาบขี้หายตายขี้เลย พ่อใหญ่กานต์ลาบเลยเนี่ย เพราะว่าหยัง เพราะว่าเวลาพ่อใหญ่กานต์ไปขาย 3 ตันบัดนี้ เพิ่นหักความชื้นจะเป็น 100 โลพุ้นเด้ ต่อตันนะ โอ้ พ่อใหญ่กานต์ว่าข้าวแห้งแท้ๆ ก็คือหักความชื้นจะเป็น 100 โลอะ พ่อใหญ่กานต์ไปเทื่อเดียวหลาบเลยบัดนี้ โอ้ย บ่ไปอีกซ้ำ ในชีวิตนี้จะบ่ไปขายอีกเลย นี่ จำไว้เด้อพี่น้อง ถ้าหม่องใดที่เอารัดเอาเปรียบเกษตรกรชาวนาเฮานี่ อย่าไปขายให้เพิ่น อย่าไปยอม เพราะว่าส่วนมากเกษตรกรชาวนาเฮามันยอมเนาะ ยอมให้โดนเอารัดเอาเปรียบ เพราะว่าบักหนึ่งบ่กล้าเถียงเพิ่น ย้อนว่าเงินเพิ่นหนา บ่กล้าเถียง บ่กล้าเว้ากับเพิ่นนั่นล่ะ นี่ล่ะคือปัญหาพี่น้อง ปัญหาของเกษตรกรชาวนาเฮาเนี่ย บ่กล้าที่จะไปเว้า บ่กล้าที่จะไปอันนี้กับเพิ่นเนาะครับเนาะ โอ้ พ่อใหญ่กานต์เห็นแล้วรู้ตนเกษตรกรชาวนาเนาะครับเนาะ แต่ว่าบางหม่องบางบ่อน บางโรงสี บางโรงสีแล้วก็บางร้านเด้ เพิ่นให้ความเป็นธรรม คนดีๆ ยังมีอยู่ในสังคมนี่พี่น้อง นายทุนดีๆ ก็ยังมีพี่น้อง บ่เอารัดเอาเปรียบ ซื้อราคา เพิ่นต่างมาเนี่ยเพิ่นกินกำไรอยู่แล้ว แต่ว่าเพิ่นก็กินบ่หลายแน่ๆ เพิ่นก็บ่เอารัดเอาเปรียบเฮาพร้อม บ่โกงตาชั่ง บ่อันนี้ให้เฮาแน่ๆ บ่เฮ็ดให้เฮาหลาบบัดนี้ เพิ่นก็บ่ได้หักหั้นหักนี่หลายแน่ๆ เอาตามความเป็นจริงหน้างานเลย เพิ่นว่า อันนั้นก็เป็นตาที่จะไปขายอยู่เนาะ ถ้าเป็นแบบนั้นเป็นตาที่จะไปขายอยู่ พ่อใหญ่กานต์ว่า แม่นบ่ บ่แม่นว่าจะอันนี้อย่างเดียวเนี่ยนะ แต่ว่า เอา มารอเบิ่งว่าท่านร้อยเอกธรรมนัส พรหมเผ่านี่จะผลักดันเรื่องราคาข้าวไปฮอดใส ตอนนี้ราคาเปิดมานี่ราคาดีแล้วเนาะครับเนาะ ราคามาดีอยู่ แต่ว่ายามข้าวออกหลายๆ นั่น ซุมข้าวเจ้าใหญ่ หอมมะลิ 105 ออกมาหลายๆ นี่ มาเบิ่งเจ้ากระทรวงว่าจะเป็นจั่งใด เจ้ากระทรวงท่านร้อยเอกธรรมนัส พรหมเผ่าจะว่าจั่งใด แล้วกระทรวงพาณิชย์คุณสุภจี จะระบายข้าวขายข้าวให้กับเกษตรกรชาวนาได้ทันบ่ ตัวนี้ก็ต้องมารอลุ้นรอเบิ่งกันเนาะ แต่ว่าในเมื่อเป็นคนโผงผางเว้าจาแบบลูกผู้ชายแล้ว ร้อยเอกธรรมนัส พรหมเผ่าเนี่ยเป็นคนจริงแล้ว ก็ภาวนาขอให้เพิ่นได้ซ่อยสนับสนุนให้เกษตรกรชาวนาเฮาได้ลืมตาอ้าปากได้ปีนี้นะครับเนาะ ให้ราคาข้าวมันสูงๆ แน่ ข้าวนาปีน่ะ เงินได้มาไร่ละ 1,000 บาท 10,000 บาทเนี่ยมันบ่พอดอกพี่น้อง พ่อใหญ่กานต์ซื้อปุ๋ยก็บ่พอล่ะ เงินซื้อปุ๋ยแต่ละปีนี่มันบักหลายหนึ่งเนาะ ต้นทุนมันสูง เพราะฉะนั้นราคาข้าวถ้าตันละ 13,000 เนี่ยโอเค พอได้เล็กๆ น้อยๆ อยู่ พอได้เล็กๆ น้อยๆ อยู่เนาะครับเนาะ เรื่องราคาข้าว เอา คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ